俱死生。荡气回肠，家国天下，志节参天，满江红中。宋末三杰，铮铮傲骨，山河破碎，人烟苟存。成人取义气，写正气，歌咏千载，天祥人品。张巡包拯，何人不是？在世忠义，死后留名。陆祖金公何同印证？奈何已是独忠义心？公常仔细，八卦芦荟。大开普度，芸芸众生。大考大验，大愿大行。尊师重道，忠义双成。历代圣贤，先真菩萨。后人仰瞻忠义精神。人无忠义，如墙边草。见风转舵，使人看清。无义失信，无廉失耻。无信不威，无耻失人。大节不渝，于义殆尽。无云则混，无度则昏。无伦理者，无修身者。无忠义者，无道德根。真修道子，修己严律。丝毫不苟念发言行。是切或搓砥砺琢磨。四毒八邪，荡然无存。穷不失义，达不离道。忠贞廉洁，立德立品。真谛妙理，经笔垂世。告诫世人，一部真经。伏魔真经，日日持诵。主敬存诚，必有感应。潜心跪拜，持念观心。忠义相随，日夜遵行。心宽体盘，精气神聚。无有半点亏欠存心。妖自不生，魔当不入。太和元气，七彩祥云。逢凶化吉，遇灾呈祥。遵经孝行，转运改命。经传千秋，远者积握。诵念行久，美大圣神。伏魔真经，前诵至此。浩然正气，充塞满盈。唯独无气，意气精中。唯独无形，成就大功。一心贯彻，以心印心。96乾坤，彼岸同登。清哉勿乎！